ไปปล่อยเวลาเสี้ยงซ้ำ หน้าตี้ก๋านงานฝ่ายมานักล้ำ จ๋ำเป๋นต้องสู้อย่าไป ฮิหากั๋นไว้ มุ่งมั่นโดยใจ๋ เส้นฝันฝังใจ๋ รอเฮาตังหน้า รอเฮาตังหน้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตลอดจ๋นพระเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ ก็ขอเจริญสุขเจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ ตี้ป้อแก่ป้อแคว่นสมภารเจ้าวัด ได้เมตต๋าลิงก์สัญญาณออกตางหอกระจายข่าว หื้อญาติโยมศรัทธาสาธุชนตังหลายได้สดับฮับฟัง พร้อมกั๋นนี้ก็ขอเจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กเฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดวังสิงห์คำ และก็เฟซบุ๊กของญาติธรรมตี้ได้ปากั๋นก้วยกั๋นเมตต๋ากดแชร์ กดไลก์ ส่งสัญญาณเสียงธรรมสู่ญาติโยม ซึ่งในต๋อนนี้ตางเฟซบุ๊กสถานีมรดกธรรมของวัดวังสิงห์คำก็ขอเจริญปอนต้อนฮับ ปี้อ้ายฟ้ารุ่งจงเจริญ ก็ได้อวยปอนขอดูแลสุขภาพ ก็เหมือนเดียวกั๋นเน่อปี้อ้ายเน่อ ช่วงนี้ก็ดูแลสุขภาพตวยเหมือนกั๋น แล้วก็มีแม่หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า ฮับฟังอยู่เน่อเจ้า เสียงชัดเจนดีเจ้า แล้วก็แชร์ไปละ อนุโมทนาขอบคุณกับแม่หมอตวย ก็อากาศเจ๊านี้จะเย็นๆ มันเย็นๆ หนาวๆ ฮ้อนๆ จะใดบ่ฮู้เนาะ บอกบ่ถูก เสียงตุ๊ลุงก็อาจจะแหบๆ แห้งๆ มีเสียงกระแอมกระไอตวย ก็ต้องขอประทานอภัย ขอสุมาอภัยกับครูบาอาจ๋ารย์และญาติโยมทุกท่านตวยเนาะ ก็วันนี้เป๋นวันพระวันศีลเนาะ วันนี้วันพระวันศีล ก็บางท่านเตรียมตั๋วไปวัดไปวา เจริญปอนต้อนฮับโยมอัญชลี คำกิติ สาธุเจ้า เข้ามาชมในรายการตางเฟซบุ๊กในเจ๊าวันนี้ ก็ต้องขอสุมาถ้าอ่านบ่ตันหรือบ่ได้อ่านจื้อเนาะ ตางเฟซบุ๊ก ก็วันนี้วันพระวันศีล เดือน 4 เดือน 5 เดือน 5 ดับ วันพูก เดือน 6 ก็จะออกแล้ว ก็ขอเจิญจวนสาธุชนทุกท่านเนาะ เจิญจวนทุกท่าน ปี้อ้ายฟ้ารุ่งเปิ้นว่า แอมน้ำอุ่น จิบบ่อยๆ ก็ตะกี้ก่อนเข้ารายก๋านก็หมดไปเกิ่งแก้ว ก็เป๋นประจ๋ำกู้เจ๊า ก็จะตื่นเจ๊ามาก็ฉันน้ำอุ่น สรงน้ำสรงท่า ขอบคุณนักๆ เน่อตี้เป๋นห่วง ก็เจิญจวนทุกท่านเนาะ ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋า ได้ฟังน้ำฟังธรรมกั๋นนั้น วันนี้วันพระวันศีล ตะวาตุ๊ลุงก็บอกไปกำ เฮานุ่งขาวห่มขาว ตื่นเจ๊ามาอาบน้ำอาบท่าชำระร่างก๋ายกั๋นเสร็จเรียบร้อยแล้วก็มากลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ปี้อ้ายฟ้ารุ่งก็เหมือนกั๋นเนาะ โยมปี้อัญชลี แม่หมอ วันนี้วันพระนุ่งขาวห่มขาว อย่างไปขายครัวก็ซ้ำดี เปิ้นจะว่า โอ้ วันนี้ป้อก๊ามาใหม่ลูกนี่ ทุกวันพระก็เป๋นเอกลักษณ์ ทหารนุ่งขาวก็เป๋นก๋านประชาสัมพันธ์ไปตวย ถ้าเฮาปฏิบัติได้เนาะ โอ้ วันนี้ไปกาดหันปี้อ้ายเปิ้นใส่ชุดขาว โอ้ วันศีล จะได้ฮู้ เป๋นก๋านปฏิทินเคลื่อนที่ไปตวย และตี้สำคัญก็คือภาพลักษณ์ตี้มันออกมาจะได้งาม เริ่มตั้งแต่วันนี้ไป ตั้งแต่หนนี้ไปเนาะ ก้อยๆ ก็เดี๋ยวมันก็ตึงจะขยายวงไปกว้างไปกว้างไป ถ้าเฮาบ่ร่วมมือ บ่จ้วยกั๋น มันก็จะเป๋นจะเอี้ยะไปตลอด อันเนี้ยตุ๊ลุงรณรงค์มาโดยตลอดเนาะ ทุกวันพระวันศีลรายก๋านธรรมะมรดกธรรมกำเมืองก็จะได้นำปาสาธุชนทุกท่าน ได้ไหว้พระนบธรรมแล้วก็จะได้ฟัง ฮับศีล ฮับศีลเสร็จแล้วก็จะได้ฟังธรรม เผื่อบางเตื้อเฮาบ่ได้ไปวัดไปวา อี่ป้ออี่แม่อยู่ตี้บ้าน ก็อยู่บ้านอยู่จองก็ฮับศีลกั๋นก่อนตี้จะฟังธรรมตวย เจิญทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมกั๋นไหว้พระ ฮับศีล ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ เจริญปอนเน่อ คุณโยมสุรัตน์จากแม่โจ้ โยมศรีนวล ทาแก้ว โยมยายเพลิน เพื่อนเกษตร เข้ามาชมตางเฟซบุ๊ก ขอเจริญปอนต้อนรับตวย เฮาได้ไหว้พระไปเป๋นตี้เรียบร้อย ต๋อนนี้ไปก็ฮับศีล ตั้งจิตตั้งใจ๋ฮับศีล ข้อวัตรปฏิบัติของชาวพุทธ และของทั่วโลกทุกศาสนา นำปาไปประพฤติปฏิบัติได้ ณ โอกาสบัดนี้ ตั้งใจ๋ฮับเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันนี้วันพระวันศีล วันมหาอุโบสถศีล เดือน 5 เหนือดับ หรือว่าเดือน 5 แฮม เดือน 5 ดับ วันนี้วันมหาอุโบสถศีล บางท่านก็อาจจะตื่นเจ๊ามาหุงหาอาหาร ทำสำรับกับข้าว ไปวัดไปวา ประพฤติวัตรปฏิบัติธรรม ต๋ามแนวช่อง ต๋ามแนวปฏิบัติของพุทธศาสนิกชน บางท่านบ่ได้ไป ก็อยู่บ้านอยู่จองไหว้พระนบธรรม ก็ขอกุณแก้วเจ้าปกห่มทุกท่านเน่อ หื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกท่านทุกคนตวย ในต๋อนนี้ก็ตางเฟซบุ๊กเฮาก็เข้ามากั๋นหลายๆ เข้ามากั๋นเรื่อยๆ ก็ขอต้อนฮับทุกท่านตวย เข้ามาเถิงเรื่องราวของพระธรรมเตสนา ตึงได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายในเรื่องของสุวรรณพรหมมา ก็มาเถิงยังผูกถ้วนตี้สาม ต๋อนตี้นึ่ง จบไปผ่านไป วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของสุวรรณพรหมมา ผูกตี้สาม ต๋อนตี้สอง ก็เจิญจวนทุกท่านเน่อ ติดต๋ามฟังกั๋นไป จะได้ปะติดปะต่อเนื้อหาสาระเรื่องราว ถ้าเฮาผ่อๆ ดูๆ หรือว่าฟังๆ ขาดๆ หายๆ เรื่องราวมันจะบ่ได้ปะติดปะต่อ อาตมาภาพก็พยายามตี้จะเตสน์ทุกวันทุกวัน ถ้าบ่มีกิจใด หรือสุขภาพร่างกายเอื้ออำนวย บ่มีอุปสรรคก็จะพยายามบ่ละญาติโยมศรัทธา เจ๊านี้ก็ตื่นเจ๊ามาก็ฮู้สึกมึนๆ มันจะมีเป๋นวันเนาะ สังขารธรรม บ่เตี้ยงบ่มั่น เปิ้นว่า ฮู้ความเหงี่ยงไปมาก็ประคับประคองกั๋นไปเป๋นวัน เป๋นวัน เป๋นวัน ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ เฮายังมีลมหายใจ๋อยู่ ก็ปฏิบัติศาสนกิจหน้าตี้ก๋านงานกั๋นต่อไป แต่ถ้าตราบใดตื่นเจ๊ามาแล้วบ่หือบ่อือ อันนั้นก็จบกั๋นไป ก็ขอเป๋นขวัญเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ เรื่องราวของสุวรรณพรหมมาในต๋อนตี้แล้วก็มาเถิงตี้ป้อเศรษฐี หลังจากตี้มาคิดพิจารณาดู แต่บ่ได้ ดูแต่บ่ถ่องแท้ ป้อเศรษฐีมีลูกสาวสองคน ลูกสาวสองคนก็คือ มัจจาและสุจาดา โดยเฉพาะคนเก๊า ปี้เก๊า เป๋นคนตี้จิตใจ๋ฮู้สึกว่าจะไร้ศีลไร้ธรรม แล้วก็ความกตัญญูกตเวทิตาธรรมจะบ่ค่อยมี แต่โดยใจ๊เล่ห์เพทุบายต่างๆ ทำหื้อผู้เป๋นป้อได้หันผิดเป๋นชอบ ป้อบ่อยู่ บ่เยียะหยังสักอย่าง น้องทำตลอด แต่พอป้อมาก็แต่งมาทะลิ หมอบแหมบหมอบแมหมอบหมอบก๋านก๋าน อู้ดี ป้อบ่ฮู้ก็ว่า เออ คนเก๊าคนปี้ ถ้าจะฮู้ก๋านฮู้งานหน้อย แล้วก็ วันนึ่งป้อเศรษฐีไปออกบ้านออกจองไปธุระ บอกหื้อตังสองอยู่บ้านอยู่จอง ปรากฏว่าคนปี้สุจาดา บ่เยียะหยังสักอย่าง ก๋านบ้านก็บ่เอา หนักก็บ่เอา เบาก็บ่สู้ บ่เจ็ดบ่ถูบ้านจองจ้วยหยังสักอย่าง ส่วนน้องทำตลอด เจ็ดบ้านถูบ้านบ่ขี้คร้าน ก๋านงานหยังต่างๆ เอาหมด หนักเอาเบาสู้ ซักผ้าซักครัวหยังทุกอย่าง ส่วนปี้นั้น สตางค์ป้อมีตี้ไหน ลัก ลักเอาไป แล้วก็โดยกามตัณหาราคะ บ่ฮักนวลบ่สงวนตั๋วหยังสักอย่าง พอป้อปิ๊กมา ก็มาสังเกต เพราะว่า เอ๊ะ เอาสตางค์ไว้นี่ เอาเงินหยังไว้ตี้นี่ มันมีตี้ไหน เริ่มสงสัย ตางคนปี้ก็เสแสร้งใส่ความ จ๋นกระทั่งป้อคอยต๋าม ป้อก็มากึ๊ดว่า เออ ถ้าจะอี้บ่ได้ละ บ่เมินเข้าของสัมปติก็จะฉิบหายหมด เนี่ยจะได้ดี จะไปฆ่าลูกเน่อก็กั๋วเปิ้นจะเล่า กั๋วเปิ้นจะตำหนิติเตียน ก็เลยออกอุบายจะเอาลูกสาวคืออำมาลา ไปป่อยในป่า ไปลึกๆ เอาไปป่อย ก็เลยออกอุบายจวนว่า จวนลูกสาวคนหล้าคืออำมาลาว่า ป้อมีใจ๋ใค่ไปป่าเนาะ เข้าป่าไปเซาะอาหารก๋านกิ๋น หรือว่าไปเซาะของแปลกๆ ในป่าเขาลำเนาไพร อำมาลาบ่ได้กึ๊ดว่าแผนก๋านอย่างตี้ป้อจะวางไว้จะก๋ำจัดตั๋วเก่า โดยความนึกกึ๊ดว่ากตัญญูกตเวทิตาธรรมต่อป้อ ตั้งจิตป้อจะสั่งอะหยังก็ทำหมด จ้วยหมด เยียะหมด บ่ได้หันแก่ความเหน็ดเหนื่อย แล้วก็พอได้เวลาป้อก็จวนไป อำมาลาก็ไปตวย จ๋นกระทั่งเถิงตี้ไก๋นักแก ป้อก็มากึ๊ดว่า โอ้ มาไก๋นักแกแล้วลู ครั้นตี้จะเถิงมาไก๋นักแกก็เลยออกอุบาย ตะวันก็ค่ำมานักแกละ บอกอำมาลาว่า ลูกเหย เฮามาก็ไก๋นักแกเนาะ จะปิ๊กก็ปิ๊กบ่ตัน มืดค่ำมาละ จะไปจวนก๋างต้าก๋างตาง อันตราย เอาอี้เฮาพักตี้นี่เนาะ แต่งออกอุบายจวนลูกคืออำมาลาพัก แล้วก็บอกลูกว่า เออ อันลูกอยู่นี่เน่อ ป้อจะไปเซาะผลหมากรากไม้ ตักน้ำตักท่า ถ้าป้อบ่มาจะไปตี้ไหนเน่อ อยู่ตี้นี่ หลังจากนั้นก็ป่อยอำมาลาไว้ตี้หั้น เศรษฐีก็ออกจากตี้ก๋างป่า แต่ว่าบ่ได้ไปเซาะหยัง ลวดหนีปิ๊กบ้าน ป่อยหื้ออำมาลาอยู่ก๋างป่าง่าไม้หั้น เรื่องราวจักเป๋นจาใด ก็ติดต๋ามฮับชมฮับฟังในสุวรรณพรหมา ในผูกถ้วนตี้สาม ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาเถิงยังผูกถ้วนตี้สาม ต๋อนตี้สองแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าทาดาฟัง ต่อไปไปหน้านี้แลนาสา อันว่านางอำมาลากั๋นปิต๋าผู้ใจ๋บาปบ่สุภาพต๋ามธรรม มาปล่อยดงดำป่าไม้ นางนาฏไท้ก็มากองหา ส่องดวงต๋าแลผ่อ ก็บ่หันป้อปิ๊กคืนมา นางก็เววาสะต๊อนอกวู่ฮ้อนปานไฟ นางมีใจ๋หม่นไหม้ริร่ำไห้ เจ็ดน้ำต๋าแล้วไกลกลา เตียวไต่ดันป่าไม้ผาจันทร์ ผ่อต๋าวันตกต่ำ จักมืดค่ำบ่หันสัง เป๋นตุ๊กขังไหม้หมาด น้ำต๋าหยาดลามไหล ฮ้องเอิ้นไปหาป้อ ว่าลูกน้อยหน่ออยู่นี่ ใผเอาป้อไปลี้บังอำ หรือป้อไปขามอยู่ห้วยหลงป่ากล้วยดงรี หรือยักษ์จินีหยาบกล้า สัตว์ร้ายล่าดงไพร เสือต๋าใสแรดสู่ จักเข้กู้มังกร งูเงือกงอนกระหยาบ มากั๋นกาบป้อไปกิ๋น หรือป้อบ่ยินฮักข้า เอาข้ามาป่อยป่าเดี่ยวดาย นางผันผายดันกว่า เซาะต๋ามป่าดงเขียว ไปคนเดียวจะใจ๋ต๋ามป่าไม้ปูดอย บ่หันฮอยตี๋นป้อ นางเล็งเผาะไปมา หันรุกขาต้นไม้ต้นนึ่งใหญ่หนานำ เป๋นไม้ไหคำฮ่มกว้าง เป๋นตี้อยู่สร้างสกุณา นกบินมาเป๋นหมู่ พ่องจับอยู่ป๋ายไม้ พ่องบินไล่เลยกั๋น เสียงเนืองนันสะเซ้า สกุลดาวดงดาน นางนงคราญนาฏไทย ยังอยู่ฮ่มไม้เฟยนา จ๋นมืดจ๋นต๋าจุตี้ก็มิหันแลนา กิระดังฮู้มณีใส ยังมีจายขี้ไร้ผู้นึ่งโสด เล็งหันโต้ษวัฏสงสาร หนีภัยมารออกบวช บวชแล้วลวดบำเป็งธรรม เมินหนานำแต่เล่า มีกิเลสเข้าบังอำ ตัณหานำจ้องกอง ตกอยู่ห้องภัยมาร ลืมกรรมฐานกว่าจอย ใจ๋จ้องหอยอยากได้ ของโลกใต้วิสัย วันนึ่งเข้าดงไพรป่าใหญ่ ก็ไปปะใส่ไม้ไหคำ ต้นหนาหนามใหญ่กว้าง ก็มีใจ๋มาสร้างสูบเศร้า กึ๊ดใจ๋เล่าไปมา สันใดจานั้นไส้ จักเอาได้ดั่งใจ๋ จิ่งเซาะไปไปนา ก็ได้ไม้ก้าไม้คาบมาแป๋ง สูบเศร้าแห่งอาจอ้าง ตี๋เหล็กฮับจ้างสรรพก๋าน เหินเมินนานแต่เล่า สูบเศร้าเก่าก็แตก สองข้างแยกจากกั๋น ใจ๋ติดหวั่นรอดไขว้เถิง ยังไม้ใหญ่ไหคำ ในดงดำป่ากว้าง บ่กึ๊ดสร้างภาวนา หลายวันมาแต่โสด เปียมตี้โหดเบียนควี กำสร้างมีมาฮอด ใก้จักมวยมอดมรณา จิตนั้นกาติดขำ ยังไม้ไหคำป่ากว้าง กั๋นว่ามวยม้างต๋ายไป ใจ๋อาลัยบ่เหือด เอาวิญญาณไปเกิดเป๋นเปรต เป๋นดีสังเวชเวทนา 7 วันมาเป๋นพระ ศีลยังบ่ละกับต๋น กั๋น 7 วันวนรอบไขว้ ก็เป๋นกับแก้ใหญ่ต๋าหลวง อยู่ตี้กวางไม้ไหคำ อยู่ดงดำป่ากว้าง ย้อนกำสร้างนำมา เป๋นตุ๊กขเวทนา ไหม้เดือดอยู่บ่เหือดยามวัน ก็มิหันแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนาอำมารา อยู่ปื๊นไม้เฟยนา ต้นไม้ไหคำ เขตดงดำ ขวาดฮู้ย้อนนางกลิ่นกูอำมารา ฮ้องไห้ไปมาบ่เหือด ตุ๊กข์ไหม้เดือดนำนา ยินขุนนาบอดน้อยก้อย ควรกล่าวถ้อยถามดู ว่านางบุญจูนี้เล่า ตุ๊กข์ไหม้เอาสังจา เ พิจารณาตั๋วเก่าว่ากูนี้เล่าเป๋นเปรต หากบ่กลับเปศดังอั้น นางผู้นั้นเตี้ยงจักกลัวกั๋ว คะนิงดูสันทีหื้อแม่นตี้ธรรมดา ควรเล่ารา กลับก๋ายเป๋นกับแก้ลายป่าไม้ หันจักได้เป๋นดี เปรตดงรีป่าจาก็กลับเปศนาบัดเดี่ยว เป๋นกับแก้เขียวตั๋วใหญ่ ออกเตียวไต่จากฮู แล้วถามดูถี่ถ้อย เซิ่งนางหน่อน้อยอำมารา ว่าดูราอุปาสิกาเหย หนุ่มหนาวตุ๊กข์โศกเศร้าสังจา มาฮ้องไห้เดือดดาฮ้อนไหม้สันใด จุ่งจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามดี นางบุญมี หน่อน้อยแหงนผ่อค้อยปายบน ได้ยินเสียงคนเตี้ยงแต๊ สั่งมาเป๋นกับแก้ดงนา สันได้จากกล่าวอู้ ได้ขวาดฮู้จักกู้ หากกึ๊ดดูสันที บ่แม่นตี้ธรรมดา ตั๋วกูนาเดี๋ยวนี้ บ่อาจจักลี้หลบหนี ควรแป๋งใจ๋ดีตั้งมั่น อดยั้นกั้นขันตี จักเป๋นผียักษ์เปรตอยู่ในเขตดงดำ ควรไขกำกล่าวถ้อย โดยกำอ่อนอ้อยวอนใย โบราณไขแต่ไท้สอนกล่าวไว้นำมา ว่ากำอู้นี้นาบ่โหด มีคุณและโต้ษเสมอกั๋น กำจานั้นเดือดไหม้ ปาหื้อได้เคืองขี กำจ๋าดีอ่อนอ้อยได้จื้นจ้อยไปลูน หรือเป๋นกุณเมื่อหน้านางหน่อลาอำมารา พิจารณาเมี้ยนแล้วใจ๋ผ่องแผ้วเจยบาน นางจิ่งขานบอกเล่าตั้งแต่เก๊ารอดปาย โดยปริยายบ่น้อย แล้วกล่าวถ้อยจะถามเพศดงรามกับแก้หื้อฮู้แน่เป๋นหมาย ว่าดูรากับแก้หลายไม้ สังอู้ได้เหมือนคน อยู่ไพรสนป่าไม้ จะกล่าวอ้างจื้อเฮา ดูบ่เบาหลายหลาก เจ้านี้หากวิเศษ หรือหากเป๋นติบเตศพญาธร ยักษ์ดงดอนป่าไม้ เป๋นเตพไทยอินทร์พรหม พญายมหาดหาว หรือเป๋นเต๊าจตุโลกบาล ครุฑนาคหาญมวลหมู่ เตวดาอยู่ฮักษา ขอไขขีญากล่าวจี้ ได้ฮู้ตี้ต๋ามราย แด่เต๊อะว่าอันตี้นั้นเจ้าภิกขุกับแก้ก็มากล่าวแก่ขีญาหื้อนางอำมาราได้ฮู้ ไขกล่าวอู้ต๋ามมี ไขว่าตี้ตานต่อว่าดูรานางน้อยหน่ออำมารา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกย่อมสูนกั๋น บ่มีวันเตี้ยง มันจุ่งกึ๊ดดันต๋ามธรรม อย่าแนะนำร้องไห้ บ่ห่อนได้เป๋นยา อันว่าปิต๋าแห่งเจ้าใจ๋บ่เศร้ามัวเมา เอาลูกตั๋วในไส้ยังละไว้ลงคอ แถมบ่ปอดหนีนาละเจ้ากว่าหายซอย ข้ามปูดอยไปสู่ยังตี้อยู่เกหา บ่ปิ๊กมาแถมเล่า บ่ฮักเจ้าสักหน่อย อย่าเศร้าซอยโศกา นางบุญนาอำราฟังขีญา กับแก่อันกล่าวแก้ไขปัน มีใจ๋หวั่นต่ำก้อย แล้วไขกล่าวถ้อยขีญา ว่าขอคุณนากล่าวจี๊ หื้อได้ฮู้ตี้หันตาง ลัดดงขวางไต่เต้า จากป่าเศร้าไพศาล สู่เมืองคนเต๊ต้องแดน เขตห้องมนุษย์สาแด่เต๊อะ เมื่อนั้นเจ้ากับแก่ก็จี๊บอกว่าหนตางออกไปสู่ยังตี้อยู่เมืองคน เป๋นไพรสณฑ์ป่าไม้ ตางยากไร้นำนา จุ่งอดสนา ยังจอดเถิงวันฮอดปายลุน กั๋นมีบุญบ่ต๋าย ก้อยผันผายดันกว่า ออกจากป่าไปดี นางบุญมีหน่อน้อย ก็กึ๊ดคะค่อยไปมา บ่จ้างไกลกล้าไต่เต้า ในป่าเศร้าดงไพร ยินจ๋ำใจ๋อยู่หั้น บ่สอดดันผันผาย ก็มีหั้นแลนา เอโส รักขสา ในกาละนั้นไส้ ก็ยังมีเปรตใหญ่ผู้นึ่งเล่า อยู่ป่าเศร้าดงรี สัญญามีขวาดฮู้ ว่านางกลิ่นกู้หลงตาง อยู่ดงขวางป่าไม้ มันอยากได้มากิ๋น มีใจ๋ยินจื้นสู่ จึงเข้าไปสู่บ่จ๊า แล้วกลับเปตนาเป๋นคนเฒ่าก่อน สวกเต้าผายพาน ดันดงตันมาสู่ยังตี้อยู่ยังจอด กั๋นมารอดก็จะถามว่า ดูราญิงรำหลานย่า เจ้าอยู่ป่าดงเขียว อยู่คนเดียวบ่มีเปื้อน ในดงเถื่อนป่ากว้าง มีแต่จ๊างปังปาย สัตว์หลายหลายในป่า ออกสอดล่าหลายลำ เจ้าจุ่งไปต๋ามตวยย่าจักดีกว่า เป๋นหมายย่าผีพรายกระหยาบ กั๋นใค่กั๋นกาบกิ๋นนาง ในดงขวางป่ากว้าง แสงกล่าวอ้างกำดี ไขว่าตี้กล่าวถ้อยมีบ่น้อย หลายประก๋าน ย่าผีมารกล่าวแล้ว นางหน่อแก้วอำรา กั๋นย่าเฒ่าป่าไปสอด ก็กึ๊ดรอดกำจ๋า อันมีมาแต่ไท้ ว่ากั๋นใผไว้ใจ๋คน เตี้ยงจักจ๋นตั๋วเก่า ได้โศกเศร้าปายหลัง น้ำต๋าปังอาบหน้า นางหน่อลาอำรา จึงไขขีญาบอกกล่าว ซึ่งย่าเฒ่าดงไพร ว่าข้าบ่อาจไปจอมกว่า ย้อนในป่าดงดาน มีสัตว์หาญหยาบกล้า วันไปหน้ายังมี เถิงวันดีแล้วเล่า ข้าจักเต้าตวยไปแลนา ตี้นั้นย่าผีพรายเปรตเฒ่า กั๋นจ๋าลมเล้าไขปัน นางบ่หันหลิ่งลู่ จักตวยไปสู่ดังใจ๋ จึงหนีไปบ่จ๊า ลัดป่าหญ้าดงหนา แล้วหายต๋ากว่าจ้อย ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมมาผูกถ้วนตี้สาม ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแถมต๋อนนึ่งในเรื่องของสุวรรณพรหมา ซึ่งเป๋นธรรมะแบบค่าวธรรมปื๊นบ้านล้านนาเฮา ซึ่งมีสาระคติข้อคิด สามารถตี้จะนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน จบไปแหมต๋อนนึ่ง ต๋อนนี้ตางเฟซบุ๊กเฮาก็ถวายก๋านต้อนฮับตุ๊ปี้แดนเน่อ ก็เข้ามาฟังน้ำฟังธรรมอยู่ แล้วก็มีโยมวรชัย สาธุนมัสก๋านครับ ก็สาธุเน่อ ฟังกั๋นเน่อ ญาติโยมตังหลาย ถ้าบ่ติดกิจก๋านใด บ่ว่าจะตางเฟซบุ๊ก เฟซไลฟ์ ตางสถานีวิทยุ เพราะว่าทำงานไป ฟังธรรมไปก็บ่เป๋นหยัง เมื่อก่อนนั้น เปิ้นบอกว่าเราจะไม่แสดงธรรมแก่ผู้ไม่เป็นใคร่ นั่งบนสูงกว่าเฮา แต่ต๋อนนี้จ๋ำเป๋นต้องแสดงไป ฟังกั๋นไป อยู่ตี้ไหนก็ฟังกั๋นได้ ซึ่งเรื่องราวของธรรมเตสนาสุวรรณพรหมาในต๋อนนี้ หลังจากตี้ป้อเอาลูกสาวอำราไปปล่อย แล้วก็ฟั่งปิ๊กมา ซึ่งก็นางก็อยู่ในป่า หลังจากตี้ป้อปิ๊กมาแล้ว ในขณะนั้นตี้ต้นไม้ไฮ ไม้ไฮคำ ต้นไฮ ไม้ไฮ ไม้ไทร ก็นางเข้าไปอยู่ฮ่มกว้าง ณ ตี้นั้นก็มีกับแก้ ถ้าเป๋นกำไฮก็ใค่เป๋นตุ๊กแกหรือต๊กโตนั่นเนาะ กับแก้นี่มันเป๋นตั๋วอันใดนี่ หาคำตอบยังบ่เจอ แต่มันเป๋นก๋านภาษา ภาษาฮ้องท้องถิ่น อย่างบ้านเฮาฮ้องต๊กโต ถ้าไปกรุงเทพฯ ตุ๊กแก แต่ถ้าไปตางอีสานเปิ้นฮ้องอย่างหั้นเนาะ มันจะเป๋นภาษาถิ่น แต่เข้าใจ๋ว่าคงเป๋นต๊กโตนะ ต๊กโตก็มาอู้มาจ๋า แล้วก็ย้อนกล่าวว่าต๊กโตตั๋วนี้มันเป๋นใผ ตี้มาตี้ไปเป๋นจาใด ต๊กโตตั๋วนี้เมื่อก่อนก็เป๋นคน เป๋นผู้ตี้ปฏิบัติธรรมอย่างหมู่เนี่ย แล้วก็วันนึ่งไปหันต้นไม้ไทร ไม้ไฮเนี่ย หลวง เขาได้เอามาแป๋ง แป๋งก๋อง แป๋งบนรถปดอย่างหมู่เนี่ย ปกติมันจะม่วนนี่แหละ แต่บ่ตันได้สักกำ ไปได้อันอื่นก่อน เมินนั้น มันลุ มันเอาไปแป๋งเสา สมมุติเดิมมันจะไปแป๋งก๋อง เอาไปแป๋งเสา เสานี่ละอ่อนฮู้จักละเดี๋ยว เพราะ โอ้ จะหันนี่ ก็นอกชนบท ขอกเมืองปู้นจะหัน ก่อนนี้เสาเปิ้นดึงเนี่ย สูบเสาน่ะ ตี้ว่าเป่าเป๋นลมกะบังลมโผ่ผ่า โผ่ผ่านะ อี่ป้ออี่แม่ หรือว่าคนตี้อายุ 50 40 ป๋าย 50 นี่จะตันหันอยู่ แต่รุ่นใหม่นี่บ่หันละ ตุ๊ลุงหรืออาตมายังได้หันอยู่ ยังไปดึงจ้วยเปิ้นอยู่ แต่ก่อนนี้เป๋นขะโยม ตุ๊หลวงเปิ้นใจ๊ไปตี๋มีด นะ บ่าเสา เดี๋ยวนี้มี อันนี้ก็เหมือนกั๋น เสาอันเก่าลุไป ก็กึ๊ดจะได้ เออ จะไปเอาอัน หยังก็ ต้นไม้ไฮเนี่ย ตันได้สักกำ ต๋ายไปเหียก่อน ด้วยจิตมุ่งมั่นในขณะตี้จะต๋ายนั่นน่ะ จิตไปปฏิพัทธ์ผูกพันกับต้นไม้ไฮไม้ไทร ก็เลยต้องไปอยู่ตี้หั้น ไปเป๋นเปรตเฝ้าหั้น อันเนี้ยก็เหมือนกั๋น ญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นก็บอก คนเฮานั้น ถ้าจิตกึ๊ดดีทำดีนะ แม้กระทั่งก่อนตี้จะถอดจิต จิตมันก็จะไปตางตี้ดี อย่างเฮาจะเกยได้ยินน่ะ เวลาใก้จะต๋าย หรือว่าจะเปิ้นฮ้องกำเมืองเฮาจะถอดจิต ป้ออุ๊ยแม่หม่อน คนเฒ่าคนแก่ หรือตุ๊เจ้าพระนาย ป้อเฒ่าแม่เฒ่าเปิ้นจะไปอยู่ก้างๆ เออ จะไปกึ๊ดหยังนักเน่อ นึกเถิงบุญกิ๋นบุญตานเน่อ พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ อย่างเงี้ย เหมือนเดียวกั๋นกับกับแก้น่ะ หรือว่าต๊กโตตั๋วเนี้ย ต๋ายปุ๊บ หรือว่าก่อนจะต๋าย จิตมันบ่ได้ปฏิบัติฝึกดีอะ มันจะล่อนระเว ล่องลอยไป กึ๊ดไปสะปะ ซ้ำไปตึกเถิง เออ กูบ่ตันได้สักกำ มันจะไปเอาไม้มาแป๋งเสา บ่ได้สักกำ อันเนี้ย ญาติโยมตังหลาย คนเฮาก็ เปิ้นเถิงหื้อประพฤติวัตรปฏิบัติธรรม อย่างวันเนี้ยวันพระวันศีล กลั่นจิตกลั่นใจ๋หื้อใสสะอาด เอาคุณพระคุณเจ้ามาเป๋นสรณะตี้เปิ้ง เมื่อเฮาดับจิต ในขณะตี้ดับจิต จิตเฮาจะไปสู่ตี้ดี สู่ภพภูมิตี้ดี บ่ต้องไปพะวงเถิงเรื่องเก่า เรื่องอดีตกาลผ่านมา เฮาก็ไปหยังบ่ได้ มันป๊นไปละ บ่ถ้าว่าเมินอดีตจาติอย่างตะวานี่เด้อ ตะวาเฮาอย่างตี้พลาดไป เฮาไปแก้ตะวาบ่ได้ แต่เฮาต้องมาปรับปรุงวันนี้ เหมือนเดียวกั๋น ตี้ผ่านมาก็หื้อมันผ่านไป แยกแยะ อันไหนดีบ่ดีเฮาก็ฮู้ละ มันบ่ดีก็ขว้างไปเหีย ปล่อยมันไหลไป บ่ต้องมารกสมอง ปรับปรุงวันนี้หื้อมันดีตี้สุด กับแก้ตั๋วนี้ก็หันอำราเข้ามาอยู่ใก้ ก็จิตปฏิภักขมะหื้อได้ นี่ ก็เลยว่า เอ๊ะ เพราะเป๋นเพศเนี่ย เป๋นเพศ จะมาแถลงร่างเป๋นเพศนะ ก็ดูกะไรก็เลยแถลงเป๋นกับแก้ ฮ้องบนตับแต่ ก็แก่ นี่ก็แหงนขึ้นไปผ่อเนาะ เออ แล้วก็อู้เป๋นภาษาคนตวย ก็เสวนากั๋นไป ในขณะตี้อู้กั๋นนั้นก็ยังมียักษ์แหมตั๋วนึ่ง ใก้ๆ หั้นน่ะ ก็สาบกลิ่น สาบกลิ่นคนน่ะ ก็เลยมาเซาะผ่อหาจ๋นเจอจ๋นปะ ก็แถลงเปต แล้วก่อนนี้มัน เฮาบ่ดีใค่เกิดตันเนาะ ใค่เป๋นอันนั้น ใค่เป๋นอันนี้ แถลงเปตไปได้ ก็คือจิตใจ๋เฮาในเต๊อะ จิตใจ๋เฮาเนี่ย แถลงเปตไปได้หมด ใค่เป๋นยักษ์ก็ได้ ใค่เป๋นคนก็ได้ ใค่เป๋นเศรษฐีก็ได้ ใค่เป๋นยาจกก็ได้ อยู่ตี้ใจ๋เนี่ย เพราะนั้นวันนี้ก็ฝากไว้เต้าอี้ก่อน เพราะว่าเวลาก็น้อยเนาะ ก็เดี๋ยวจะได้อู้จ๋าประสานหน้าไมค์กั๋นสัก 2-3 นาที วันนี้ 6 โมง 55 นาทีละ ก็ฟังกั๋นต่อๆ ไปเนาะ ตึงหมดตึงมวลกั๋นมี 10 กว่าผูกก่อน ก่ำลังได้สองสามผูกอยู่ เจิญติดต๋ามกั๋นฮับฟังไป วันนี้เจริญปอนเนาะ ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ก็ก่ำลังฟังก่ำลังชมอยู่ โอ้ ยังบ่ได้เปิดหน้าไมค์เตื้อ เดี๋ยวก่อนก่ะ ใจ๋เย็นๆ ก่ำลังจะลำบท อ่ะ มาแล้วก็อู้กั๋นเหียก่ะเนาะ เจริญปอน เออ ฮะ เออ สาธุ สาธุเน่อ เจริญปอนเน่อแม่เน่อ แม่มาลัย บ้านน้อย บ้านน้อย เข้ามาก่อนสายแรกวันนี้ แซงคิวอ้ายเบี้ยว สาธุ อนุโมทนาเน่อ เออ ต๋อนนี้ก็ ต้านผู้ใดจะมีเจตนาร่วมเน่อ ในก๋านปิดคำพระเจ้าตันใจ๋ ปิดคำหลวงป้อครูบาศรีวิชัยตี้วัดวังสิงห์คำเน่อ แผ่นละ 9 บาท รายจื้อก็มาเรื่อยๆ ก็เดี๋ยวสักวันจะได้ประชาสัมพันธ์หื้อทราบกำ วันนี้เวลามันน้อย ก็เลยต้องขออนุญาตก่อนเนาะ ตี้ได้ร่วมบุญกุศลมา ใผจะอู้จะเอ่ยตวย อ่ะ เวลาเหลือน้อย วันนี้เข้ามาเน่อ เหลือแหมประมาณ 3 นาที 081 783 6540 081 783 6540 อ่ะ เข้ามาเน่อ ใผจะอู้ตวยตุ๊ลุงในวัง มีไหมเอ่ย เจริญปอน ป้อเลี้ยง เออ สาธุ เปลี่ยนแปลงเน่อ นั่นน่ะ หนาวเบิดเย็น เออ ไอ ขอต้านพระครูดูแลสุขภาพตวยเน่อ สาธุ สาธุ ไอขะล่งขะล่ง ได้ยินได้ฟังตึงวันตึงวัน ก็จื้นอกจื้นใจ๋ สาธุ ขอต้านพระครูพิสิทธิ์ ศิลาภรณ์ บุญบารมีพระแก้วสามประก๋าน คุ้มครองเน่อครับ สาธุ อนุโมทนาเน่อ ครับ เออ เจริญปอน ขอบคุณครับ โยมธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงส่ง ก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นยามเจ๊า ขอกำอวยปอนปิ๊กไปสนองฮักษาหื้อปี้อ้ายธนวัฒน์ สุสิงห์คำตวยเน่อ มีความสุขก๋ายสุขใจ๋ เจริญปอน สาธุลุง เออ จากตางใดเอ่ย จากร่องหัวแดงสันก๋ำแปงครับ อ๋อ ร่องหัวแดงสันก๋ำแปง ว่าใดเอ่ย ก็เฟซบุ๊กตุ๊ลุงมันมาหายไปไหนมั้ง อย่างไรก็ เฟซบุ๊ก อ๋อ เข้าไปตี้เฟซบุ๊กของวัดเน่อ เพราะว่าไอ้ตี้สถานีธรรม บางเตื้อโยมเข้าไปบ่เถิง ก็เลยมาไลฟ์ตางเฟซบุ๊กของวัดอะ วัดวังสิงห์คำอะครับ เออ ก็นับว่าดูกั๋นยับๆ เยียบๆ ลง คนนั้นก็ผมเข้าไปเปลี่ยน สถานีมรดก อ๋อ อันนั้นเปลี่ยนมาตางเพจ เปลี่ยนมาตี้เฟซบุ๊กเพจเน่อ ดูเฟซบุ๊กไลฟ์สด แล้วก็เนี่ยว่าเหมือนภาพไปเนี่ย มีแต่ภาพตี้เก่าเอ้ยเนาะ ย้ายมา เพราะอันนั้นคนศรัทธาญาติโยมมันตี้เป๋นเปื้อนกั๋น มันจะมีน้อย ก่ำลังจะเข้ากั๋นเลย บางวันก็สลับไปปู๊น สลับไปสลับมา มีสองตี้ แต่มันเป๋นเพจ อันนี้วัดวังสิงห์คำเลยเนาะ อันนี้เข้าไปตี้วัดวังสิงห์คำ เฟซบุ๊กตุ๊ลุงอะกะ ครับผม เจริญปอนเน่อ สาธุ อ๋อ ไหว้สาครับ ไหว้สาครับ โยมเปิ้นติดต๋าม ตางสถานีมรดกธรรม มันเข้าไปถึง บ่ค่อยถึงเตื้อ ก็เลยมาตางไลฟ์สด อ้าว ปี้เบี้ยว ว่าไง ไหว้สาครับ ฟังอยู่ครับ ครับ อากาศตั้งแต่ตี 4 ตี 5 แล้วครับ ดีมาก โอ้ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยครับ แล้ววันนี้ได้กี่หมื่นละ โอ้ ยังบ่เถิงเป้าเด้อครับ ยังบ่ทะลุเป้า ตอนนี้ก่ำลังรออั่งเปาอยู่ครับ ก่ำลังรออั่งเปาอยู่ วันนี้อยู่กาดไหน ประตู๋เจียงใหม่ครับ อ้าว ใผอยู่ประตู๋เจียงใหม่ ลุงวัดไปส่ง ลุงวัดไปส่งครับ สาธุ ใผอยู่ประตู๋เจียงใหม่ จ่ายอั่งเปาเน่อ อั่งเปาหื้อน้องเบี้ยว ครับ ไหว้สาเน่อ ใส่อั่งเปาเยอะๆ เดี๋ยวน้องเบี้ยวจะได้มาตานตุ๊ลุงนักๆ เน่อ สาธุ อนุโมทนา เอาสายต่อไป หมดเวลาพอดี บ่ตันแล้วเน่อ อ่ะ หมดเวลา 7 โมงพอดี วันนี้ม่วนงันสันเล้ากั๋นปอควรเนาะ อู้จ๋าประสานน้ำ